상담부터 이제 설치 시까지 전체적인 진행 과정은 좀 어떠셨나요? 예, 처음에 그 벽난로를 생각하고 스프라 매장을 방문을 했을 때 너무나 친절하고 친절하게 또 궁금한 점에 대해서 잘 상담을 해주셨고 또 그 설치하는 과정에서 여러 가지 자재라든지 필요한 자재라든지 또 어떤 시기적절하게 저희들이 해야 될 것들 이런 것들을 사전에 피드백을 주셔가지고 아주 편안하게 잘 설치를 했던 것 같습니다. 감사합니다.